หลายๆ อย่างที่ประเพณี ที่เว้าให้พวกเจ้าฟัง คือจั่งว่า คือคนตายจั่งหาข้าวแนวแซ่บๆ ให้กินเนาะ มันสิไปกินจั่งใด มันตายแล้ว ครุกรรมอันใดที่มันหนัก จิตสุดท้ายที่มันคิดถึงสิ่งใด มันก็ไปตามนั้น มันบ่ได้อยู่หั่นเด้ ถ้าพอเบาๆ บางๆ ก้ำกึ่งกัน อาจสิวนอยู่ เข้าใจบ่ล่ะ วนอยู่ บ่ได้มีความโกรธหนัก โลภหนัก หรือเรียกว่าหลงนี่แหม ดูในความหลง บางทีคิดเป็นห่วงลูกหลาน ไปอยู่นำหลานเด้ ตอนนั้นตายปุ๊บ ตัวจิตวิญญาณตัวนี้ไปอยู่พุ้น แล้วก็ไปจับเขา เป็นจั่งใดหำละ ไปจับเขาเด้ บัดนี้มันโต มันกายทิพย์แล้ว ไปจับเขามันก็วางเขาไปเลย มันก็วาว วาวไปเลยแล้ว แล้วก็เริ่มงงเจ้าของเลยนะ จั่งใดวะ ก็จับพุ้นจับพี้ ไปจับอันนั้นจับอันนี้ ก็ซุกประตูออก ทั้งๆ ที่เฮ็ดบ่ได้ ที่มันทะลุประตูไปเลยจั่งซั้น เฮ็ดจั่งใดน้อ เริ่มสับสนอลหม่านในตัวเองแล้วนี่ ความหลอกลวงอยู่อันหนึ่ง สมมุติว่าเป็นไข่มดแดง หรือไข่ไก่ ไข่เป็ด หรือท้องหมา ท้องแมวก็แล้วแต่ ที่มันมีได้ความสมบูรณ์โดยธรรมชาติ มันสิจุติจิตได้ มันสิเป็นบักใหญ่ขึ้นมา ว่าสิเข้าอันนี้แหละ เอานี่แหละ สิไปอัน ให้ได้สัมผัสกับเขา ให้เขาฮู้จักว่าเจ้าของมา เข้าใจบ่ล่ะ เข้าไปเลยเด้ ก็เข้าในไก่กับไข่ไปเลยเด้อ สิบอกให้เด้อ นั่นแหละหลง นั่นแหละ เป็นจั่งซั้น สิบอกว่าจิตสุดท้ายก่อนตาย มันไปไส มันก็ไปหั่นซะก่อน ความคิดถึงแหม มโนภาพของพวกเจ้าที่คิดถึงผู้นั้นผู้นี้แหม ไปหั่นซะก่อน แต่ถ้า กรรมหนัก กรรมหนักๆ ก็ไปตามสิ่งที่เคยชิน อารมณ์ความรู้สึก โมโหผู้นั้นผู้นี้นี่ ก็ไปนรกเลยโลด อยากได้นั่นอยากได้นี่นี่ สิมันจดจ่ออยู่ในความรู้สึก มันก็เปรตโลดนะ อันตัวหลงนี่เนี่ย เพิ่นเลยเอิ้นว่าโลภโกรธหลง เพิ่นเลยเอาอารมณ์หลงมาไว้ บ่ทันได้แยกย่อย แต่ว่าเว้าให้ฟัง ค่อยๆ แยกแยะให้ฟังว่าถ้าไปจั่งซี้ ไปเป็นเดรัจฉานเป็นได้แบบใด ไปเข้าไข่ไก่นั่นแหละ ไปหาหลานนั่นน่ะ จั่งซั้น ไก่มันสิอยู่ในประมาณ 5 มื้อ มันจะขึ้นมาจั่งเป็นซองหัวใจได้ ส่วนคน 1 เดือนกับ 15 มื้อ นี่ก็ไล่เอาตามลำดับมันนั่นแหละ ส่วนสังเสชะนี่เกิดเลยเด้ พวกเกิดในตะไคร่น้ำ น้ำฉีก น้ำเน่า น้ำเสีย เลย พวกนี้ รึบเข้าในหั่นเลย เป็นล่ะ เป็นตัวยุ่มยะยุ่มยะอยู่โลดบัดนี้ เป็นซั่น อัณฑชะก็เกิดในไข่ คัณฑภะก็เกิดในครรภ์ เนี่ย อาจจะเกิดนำท้องงัว ท้องหมา ท้องหมู อย่างซั่น ส่วนโอปาติกะเนี่ย ประเภทสัตว์นรก ประเภทเปรต ประเภทเทวดา หรือพรหม นี่เข้าไปจั่งซั่น นี่คือโอปาติกะ มาถึงอุบัติขึ้นเลย ส่วนคนตายในฌานบัดนี้ ตายในการทรงฌานนี่แหละ อันเนิบๆๆๆ อยู่นี่แหละ ตายปุ๊บ พุ้นละ พรหมโลกเลยเด้อ เนี่ย เป็นตาเฮ็ดเอาคือหยังนี่เด้ พวกเจ้าเอ๋ย อันที่บอกกันอยู่เดี๋ยวนี้ พวกเจ้ารู้ลมหายใจเข้าออก แล้วมีอาการปีติเกิด บาดจิตสุดท้ายก่อนตาย คนสิป่วยตายเนี่ย นึกถึงองค์ฌานเจ้าของสิได้ หรือบ่ต้องว่านึกแบบนั้นก็ได้ รู้ลมเข้า รู้ลมออก รู้ลมเข้า รู้ลมออก อาการปีติเกิดเนิบๆ อยู่ พอดีกับใจขาด ไปพรหมโลก แต่ว่าชั้นใดหรือชั้นใดเนี่ย ขึ้นอยู่กำลังความที่พวกเจ้าทรงได้นาน เข้าใจบ่ล่ะ ได้นานหรือบ่ได้นานต่างหากล่ะ นี่แหละมันเป็นตาเฮ็ดเอาคือหยังนี่เด้ เขาบ่ได้เว้านำไผเด้ เขาเว้าเขาเป็นเอาเองเด้ รู้จักบ่ล่ะ เขากล้าเว้าปานนั้นพุ้นเด้ ก็เป็นเอาเองแล้วเด้ จักบ่ล่ะ สาพรหมโลกส่ำนั้นส่ำนี้แน่ ว่าฮอดสาส่ำ เรียงลำดับมันปุ๊บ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 ไปมันก็ไปตั๊ว คันสิว่าท่านสิว่าอานาปานสติ 16 บ่ จักว่าล่ะ มันบ่เว้าไปดอก มันหลายโพด เพราะส่ำนั้นแหละ อันฟังอยู่นี่ก็เลย นั่นแหละ เฮาได้นิดๆ หน่อยๆ นี่ อย่างน้อยๆ เฮาก็พรหมชั้นสามพุ้นเด้ อย่าลืมเด้อ อันที่ว่านิดๆ หน่อยๆ นึบๆ ได้นี่ เข้าใจบ่ล่ะ มื้อหนึ่งมื้อหนึ่งเฮ็ดบ่ขาด สองครั้งมั่ง สามครั้งมั่ง ครั้งละวินาที 2 วินาทีหนึ่งเด้ บ่ได้ว่าหลายเด้นี่ พุทธเจ้าว่า มีความสงบเพียงแค่ลัดข้อมือเดียวนี่นะ เนี่ย แต่ว่าลัดข้อมือเดียวนี่ หรือว่างอเข้าจั่งซี้ก็ได้นี่ หรือว่าเหยียดแขนออกคู่เข้ามาจั่งซี้ ได้แค่นี้ เรายังกล่าวว่าเป็นผู้ไม่ห่างจากฌาน เห็นบ่ แม้ขณะเขาตายนี่ แม้จะตายด้วยการหลงลืมสติก็ช่าง เนี่ย องค์ฌานหรือสิมีผู้เตือนเฮาเองดอกว่าให้ระลึกถึงตรงนี้นะ มันก็ไปเอง แต่ว่าเขาบ่ระลึกแล้วก็ไปแม่งก็ไปโลดแล้ว กำหนดไปโลดแล้ว ยากหยังวะ เนาะ เฮ็ดให้มันเป็น แต่ว่าอย่าเชื่อ แต่อยากฮู้นั่นนะ เบิ่งก็น่ากลิ่นนำเบิ่งเพิ่น แต่ว่าเบิ่งเจ้าของซะก่อน เข้าใจบ่ล่ะ เบิ่งเจ้าของว่ากูสิได้แบบนี้บ่น้อนะ ถ้าเบิ่งตัวเองได้แล้ว ฮู้ตัวเองแล้ว ก็รู้ผู้อื่นดอก เข้าใจบ่ล่ะ แต่จักสิรู้ไปหยังดอก เนาะ ถ้ามันเป็นจั่งซั้นแล้ว มันบ่อยากสนใจผู้อื่นดอกเด้อ เพราะว่ามันนิ่ง มันสงบ มันว่างอยู่ของมันเอง มันบ่สนไผดอก แม่นมีหยังสิมาเกี่ยวข้อง มันรำคาญซ้ำตั๊ว จักบ่ล่ะ บ่เอาเลยเด้ บ่สน คือการเห็นอิหยังแปลกๆ เป็นปกติของมันแล้ว คือจั่งเห็นภพภูมิต่างๆ สิ มันก็คือเห็นนก เห็นไก่นี่แหละ มันเป็นธรรมดาของมันไปแล้ว แล้วบ่สนใจ มันว่าง เห็นบ่ล่ะ จั่งซั้นแหละ